还你。 哦，看这天又要下雨了，雨伞还是小姐留着用吧。我明日来取，不知小姐家住哪里？ 谢官人，家住在钱塘门外水榭旁，一句红楼盼君访。许官人，你一定要来呀。 一定奉还。哎呀，小姐请坐，小姐请坐。 大惊小怪做啥？ 我忘了你家小姐姓什么了。 姓白。 对，是姓白嘛。 许官人，你明天一定要来啊。 哎呀，他姓什么啊？ 他姓白。 对，姓白，姓白，是姓白嘛。他进来，只因我们家的气派太大了，他站在门口不敢进来。 待我去请他。 你也太心急了，这哪里还像一个千金小姐？你在里面等着，我去请他进来。有请许官人。 小姐在上，许仙拜揖。 许官人言而有信，真是正人君子。 船舱腹地，实是惶恐得很呐。小姐姐，拜三敬哦。 你是要走了？ 哎， 真是个老实人。 许官人，昨日西湖有情分，与君子言彩礼，聊表寸心非闲，难忘同舟结山恩。 同舟共济的该隐，合纵挂齿记在心。 冒昧开口先动问，君家祖籍哪里人？府上可有双亲在？何处求贤作营生？ 东城官子贵万分，世代原是临安人，父母双亡家道贫，全仗姐姐多帮衬。3年初到汤头脚，望家门不来缠身。问小姐祖居在何处？堂上双亲可安宁？ 君子三思多千金，我也是水上流平更孤身。世代居住在杭州，不因双亲名见隐，父有骨肉有至亲，坐不相依伴晨昏，方才听了君子言，且愿来同是天涯沦落人。 子门深闺又不出，苦命人哪许官人，我来替你做个媒，可好？ 啊，哦，不知是哪家小姐？ 许官人，我小姐虽非金枝玉叶身，却不同人间一般女千金。贵公子他见过多多少，风流王孙他不中情。偏是你这生涯铺里的小伙计，他自己红尘动了心。我倒是一针就叫将心相印，只为你忠厚老实多至诚。 这是真的？ 是真的啊。 好啊！惊喜万分问里程，我道是假恰是真。他是那百花仙子下凡尘，许仙何福转京城。哦，待我回去禀告姐姐，姐姐。 哎，闲事不说长事，我早就替你们准备好了，收拾洞房，准备化妆。只要他应下这荣华酒，自然真相大白。那时你再到金山还愿，老身与你指引明经，切记，切记。 许郎。哎呀，是为妻呀，许郎，来，起来。看你神色不好，莫非病了？许郎，来。待为妻与你切脉。许郎。莫不是昨夜风起受娘子她美丽又温顺，你这夫妻恩爱深，如今又已怀身孕，怎会是朝阳忙官害成亲？倒不如劝君下用黄酒，不知那和尚望雨去。 姐姐，姐姐，姐姐，时辰已到，我们还是避一下吧。 还是你去避一下吧。 那么你呢？ 去吧，去吧。娘子，你我夫妻恩爱，今日同饮一杯。 不，啊，许郎，为妻不能饮酒。 怎么，今日她果然不饮酒吗？听她言，我心安静，不与我轮换失意境啊。端阳不饮用黄酒。莫非她？果真是千年芍药挂梅春。见官人若有所思在心里，莫非是怪我过分真情意？我愿饮了用黄酒，做了大事悔莫及。我有心不把用黄饮，又只怕伤了夫妻情。左右为难不知意。许郎，许郎，既然许郎高兴，为妻饮了这杯。